بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލީ. މިއަދު ކުރިއަށް މިގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 119 ވަނަ ޕްރޮގްރާމް. އާދެ، މުޖްތަމަޢުގަ ހިނގާ ވަރަށް މުހިއްމު މައުޟޫޢުތަކަށް އަލިއަޅުވާލާ ކުރިއަށް ގެންދާ މި ޕްރޮގްރާމްގަ މިއަދު ކުރިއަށް މިގެންދާ މައުޟޫޢަކީ ގޮތްނޭނގޭ މަރު. އަދި މިއަދުވެސް އަޅުގަނޑުމެންނާއެކު ވަޑައި މިތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، އަދި އަޅުގަނޑުމެންގެ އަޚް މޫސާ ޝިފާޢު. މި އަޅުގަނޑުމެން ދެންމެ މައުޟޫޢު ދަންނަވާލާފި އިނގޭތޯ. ދެން މި މައުޟޫޢަކީ ހަމަގައިމުވެސް އަޑުއަހާލަން އެހާ ފަސޭހަ މައުޟޫޢެއް ނޫން. އަޑުއަހަން ބޭނުންވާ ކަހަލަ މައުޟޫޢެއް. އަޑުއަހަން ބޭނުންވާ މައުޟޫޢެއް ވެސް ނޫން. އެހެންނަމަވެސް ހަމަ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތައް ހުރި މައުޟޫޢެއް. ޚާއްޞަކޮށް މި ދުވަސްކޮޅު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނައިން އެބައިވޭ. ކޮންމެވެސް ތަނެއްގަ މީހަކު ހަމަ ބަހަކީ މަރުވެފަ ފެނުނީއޭ. މަރުވެފަ ފެނުނިއިރު އޮތީވެސް ކުނިވެފައޭ. ދެން ބަހަކީ މި ވަރަށް އުނދަގޫ. އަޑުއަހަން ވެސް އުނދަގޫ. އެއްވެސް މީހަކު ބޭނުން ނުވާނެ އެ މީހެއްގެ ދަރިއެއް ނުވަތަ އެ މީހެއްގެ ތިމާގެ މީހެއް އެއްވެސް މީހަކު އެގޮތަށް ބަހަކީ މަރުވެފަ ފެންނާކަށް އެއްތޯ. ޝޭޚް، މި މައުޟޫޢުގަ ކީއްތޯ ވިދާޅުވާނީ؟ އަދި މީގަ މި ދީނީ ގޮތުން ދައްކަން ހުރި ވަރަށް ގިނަ ވާހަކަ ހުރި. މަރުގެ ވާހަކަ. އެއީ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް މަރު ހަނދާން ކުރުމަށާ މަރަށް ތައްޔާރުވުމަށް ބާރުއަޅުއްވާ. އަދި މަރުގެ ހަގީގަތް ވެސް އެންމެ ރަނގަޅަށް ބަޔާން ކޮށްދެވުނު އިސްލާމް ދީނުގަ. އެހެން ހުރިހާ ފިކުރުތަކެއްގަ ޚުރާފީ ދީންތަކުގަ މަރަކީ ވަރަށް ޚުރާފީ. ދެން މަރުވެގެން އަނެއްކާ އަލުން ދިރިގެން އައިސް. ދެންމެ އަދި ތި ވާހަކަ ދެންމެ މި މަރު ގިނަވުމުގެ ވާހަކަ، ކުއްލިއަކަށް ގޮތް ނޭނގޭ ގޮތަށް ވެހިކަލްއެއްގެ ތެރޭ މީހަކު މަރުވެފަ އޮއްވާ ފެނުނު ވާހަކަ. އިނގޭތޯ، ގެއެއްގެ ތެރޭގަ ކުނިވެފަ ފަޅުގެއެއްގަ އޮންނަ ވާހަކަ. މިކަހަލަ ވާހަކަ އަންނައިރުގަ ފަހަރެއްގަ އާއިލާއިން އެ ކަންބޮޑުވާ ވާހަކަ ވެދާނެ. އެކަމް މިއަދު މުޖްތަމަޢުގަ މާ ބޮޑު ކަންބޮޑުވުމެއް އެބަ އޮތްބާއޭ އަޅުގަނޑު ހިތަށް އަރަނީ. މުހިއްމު ސުވާލެއް. ދެން އާއްމުވީމަ އެހެންތާ ވާ. ކޮންމެ ކަމެއް ކޮންމެ އާއްމުވީމަ ދެން އެހެން ވާނެތާ ބޮޑު ކަމަކަށް އެއްތޯ. ނޯމަލައިޒް ވީމަ ދެން އެހާ ބޮޑަކަށް އެކަންކަމާ މެދު ފިކުރުކޮށް ވިސްނާކަށެއް އަސްލު ޖާގައެއް ނުލިބޭ. ޝިފާ، އަޅުގަނޑު ހަމަ އެ ސުވާލު މި ކޮށްލީ އިނގޭތޯ. މީގެ ރާއްޖޭގަ އެންމެ ފުރަތަމަ މީހަކު އަނިޔާވެރިކަމާއެކު މަރާލެވުނު ހާދިސާތައް ވިސްނާލާއިރު މުޅި މުޖްތަމަޢު ތެރޭގަ އޮންނަނީ ބިރުވެތިކަން ފެތުރިފަ. އިނގޭތޯ، އަޅުގަނޑަށް ހަނދާންވޭ އަޅުގަނޑުމެންނަށްވުރެ ތަންކޮޅެއް ކުރިއަށް އިނގޭތޯ، މީގެ ޖެނެރޭޝަނަކަށް ޖެހިލާއިރުގަ މި ޖަރުމަނު ވިލާތުގެ ދެމަފިރިން ރާއްޖޭގަ ތިބެފަ އެތަނުން އެކަކު ސިލްވިއާގެ މަރުގެ މައްސަލަ. އަނެއް އަޅުގަނޑުމެންގެ ދައްތަމެން ބޭބެމެން ކިޔާދޭ ބުނޭ އެ މީހުން ގޭން ނުކުންނަން ވެސް ބިރުގަނޭ. ގަސްތުގަ އަނިޔާވެރިކަމާއެކު އަނބިމީހާ މަރާލާފަ، އެ އަނބިމީހާ ގޮދަޑި ދަށަށްލާ، އޭނަ އެ ކޮޓަރި ތެރޭގަ ދެތިން ހަތަރު ދުވަސް ވަންދެން އުޅުނު. ދެން މީހެއް މުޅަ މަސްގަނޑު ނުބައިވަމުންދާ ވަސް ވެސް ނުވާނެ. އެ ފަޅާއަރައިގެން އެ މައްސަލަ ބެލެންދެން. އެ ހިސާބުން މުޅި މުޖްތަމަޢު އެންމެން ބިރުގަންނަ ވާހަކަ އިނގޭތޯ. ގޭން ނުކުންނަސް ބިރުގަނޭ. މިކަމަށް އަލަށޭ މި ކަމެއް މި ހިނގަނީ. އެކަމަކު އެއާ އެކުގަ އެ ކަންބޮޑުވުން މުޅި މުޖްތަމަޢުގެ އެންމެން ހިއްސާ ކުރޭ. އެކަމް މިއަދު ބަލަމާ ހިނގާ، މައްޗަންގޯޅި ގެއެއްގަ ނުވަތަ މާފަންނު ގެއެއްގަ ހެންވޭރު ގެއެއްގަ މީހަކު މަރުވެގެން ކަންބޮޑެއް ނުވޭ އަޅުގަނޑުމެންނެއް. ޚަބަރެއް ދެން ފަހަރެއްގަ ޚަބަރާ ގުޅޭ ގޮތުން ސިޔާސީ މޫވްމަންޓެއް އުޅެންޏާ އެ ތަންކޮޅެއް ބާރުވެދާނެ ވާހަކަ. ތަންކޮޅެއް ގިނަ ބޮޑު ވާހަކައެއް އައިސްދާނެ އޭގަ. ޝޭޚް، ތިހިން މި ކުރީގެ ވާހަކައެއް ބުނީމަ ހަނދާންވަނީ ދެން އަޅުގަނޑުމެންގެ ދެން އިރުގަ ތަންކޮޅެއް ޅައިރުގަ އަޅުގަނޑު ދެން އެންމެ ތަޖުރިބާ ކުރި އަނެކެއްޗަކީ މި މަރުގެ ހަބަރު، މީހެއްގެ މަރުގެ ހަބަރު ލިބިގެން ބިރުގެން ޒަމާނަކަށް ވަންޏާމަ އެއީ މި ކޮންމެސް ނޫސް ތަނެއްގަ ކަންނޭނގެ އަޅުގަނޑު ހަނދާންވަނީ. އެހާ ކޮންމެސް ތަނެއްގަ މީހަކު އަންހެން ބޭފުޅެއް މަރާލައިގެން އެ މަގަށް، އަމީނީ މަގަށް އަރަން ވެސް ހަމަ ވަރަށް ގިނަ މީހުން ހަމަ ބިރުން އުޅުން. ހަމަ ބިރުން. އަޅުގަނޑު ހަމަ ބިރުގަތޭ އެ މަގުން ދާން ހަމަ ވާގެ. އެއީ އޭރުގަ. އެކަމަކު މިހާރު ދެންމެ ހަމަ އަލީ ތި ފާހަގަކުރިހެން، ޝޭޚް ތި ފާހަގަކުރިހެން ވެސް ވަރަކަށް އަޅުގަނޑުމެން އެހާ ބޮޑަކަށް ނުވެ ވިސްނޭ ދެން އެކަންކަމަކާ ދޭތެރޭ. ކީއްބާއޭ ހިތަށް އަރާ އަސްލުގަ ކީ އެހެން އެ ވަނީ. ދެން މީގަ މިކަން ކިތަންމެ ގިނަވެގެން، ކިތަންމެ ނޯމަލްވެގެން، އަޅުމެން ކަންފަތަށް ކިތަންމެ ފަސޭހަ ވިޔަސް. އިނގޭތޯ؟ މި ކަމަކީ ފަސޭހަ ކަމެއް ނޫން ހަމަ. އިނގޭތޯ؟ ވާހަކައަކީ ކިތަންމެ ގިނައިން މި ވާހަކަ ކޮންމެ ދުވަހަކު 100 ފަހަރު މީހަކު މަރުވެއްޖެ، މަރުވެއްޖެ، މަރުވެއްޖެ ފެނުނު ވާހަކަ އިވުނަސް މި ކަމަކީ ވާހަކައަކީ މިހާ ނޯމަލްކޮށް މިހެން ވާހަކަ އާދައިގެ ކަމެއް ނޫން. އަދި ޚާއްޞަކޮށް މި ނުބައި ގޮތަކަށް ބޭރުފުށުން އަޅުމެންނަށް އެނގޭނެ. މިސާލަކަށް ނުބައި ގޮތަކަށް އޭނަ އުޅެ. ދެން ތަނެއްގަ މިސާލަކަށް ދެ ދުވަސް ތިން ދުވަސް ވަންދެން މަރުވެފަ ފެނިއްޖެ، ކުނިވެފަ ފެނުނީ. މިދެން ވަރަށް ހިތާމަވެރި ކަމެކޭ، ވަރަށް އުނދަގޫ މައްސަލައެކޭ، ވަރަށް ބޮޑު މައްސަލައެކޭ މި. ކޮންމެ ގޮތެއް ޝޭޚް އަޅުމެންނަކަށް އެއްވެސް މީހަކަށް މަރުވުމަށްފަހު ދެން ދުނިޔެއަކަށް ނުވެ އާދެވޭނެ. އެހެން ވެއްޖާ މީ ނޯމަލް ކަމެއް ނޫނެއްނު މީކީ. ކަމާ ދޭތެރޭ ވިސްނާ ވިސްނަން ޖެހޭ ކަމެއް ނޫން، މީ ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫން. އަދި އަނެއްކާ މީ އަޅުގަނޑުމެންގެ ހުރިހާ ދަރުސްތަކެއްވެސް މި ކިޔަނީ كل نفس ذائقة الموت. އިނގޭތޯ؟ ﷲ ތަޢާލާ ކުރަނީ ކޮންމެ ނަފްސެސް މަރުގެ ރަހަ ދެކޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނާ އެންމެ ކައިރީގަވާ ހަގީގަތަކީ މަރު. ވަކި އުމުރެއް ނެތޭ އިނގޭތޯ؟ ތުއްތު ކުދިން، ޒުވާނުން، ދޮށީ އުމުރުގެ މީހުން ހަމަ މަރުވަމުންދާ ޚަބަރު އަޅުގަނޑުމެންނަށް މި އަޑުއަހަނީ. އަޅުގަނޑު މީގަ ހަމަ މި ކުއްލިއަކަށް ހަނދާންވަނީ ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ބަސްފުޅެއް. އިނގޭތޯ؟ ޢުމަރުގެފާނުގެ ބަސްފުޅުގަ ވަނީ، ކޮންމެ ދުވަހަކު ތިމަންމެން އަޑުއަހަމޭ އެވެނި މިވެނި މީހަކު މަރުވާ ވާހަކައިގެ ޚަބަރު. އިނގޭތޯ؟ އަދި އެއީ ދެން ދުނިޔެ ދޫކުރުމުގެ ވާހަކަ. ގޮތްނޭނގޭ މަރުތޯގެ ވާހަކަ ވެސް ނޫން. އިނގޭތޯ؟ އެއީ އަޞްޙާބު ބޭކަލުންގެ ޒަމާނަކީ އެންމެ ރަނގަޅު މީސްތަކުންގެ މެދުގަ ވެސް އެންމެ ހަމަޖެހުން އޮތް ޒަމާން. އެ ޒަމާނުގަ ޢުމަރުގެފާނު ވިދާޅުވި ކޮންމެ ދުވަހަކު ތިމަންމެން މީސްތަކުންގެ މަރުގެ ވާހަކަ އަޑުއަހަމޭ. އަދި ދުވަހެއް އަންނާނެ ޢުމަރު ނިޔާވެއްޖެ. އިނގޭތޯ؟ ޢުމަރު ރަޟިޔަﷲ ޢަންހު މަރުވެއްޖެ ބުނާ ޚަބަރެއް. އެކަލޭގެފާނު އަމިއްލަ ނަފްސަށް ހަނދާންކޮށްދެނީ. މި އެންމެންގެ މަރުގެ ވާހަކަ ދައްކާއިރުގަ ކޮންމެސް ދުވަހެއް އަންނާނެ ތިބާ މަރުވާނެ ދުވަސް. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑު މިދަނީ ޖަނާޒާތަކަށް. ގިނަ ފަހަރަށް ޖަނާޒާގަ ބައިވެރިވާއިރުގަ ނުފެންނަ ރަޙުމަތްތެރިން ފެނުނީމާ ސަލާން ކޮށްލާ. އިނގޭތޯ؟ މި މިސާލަކަށް ކަށުނަމާދު ނިމިގެން ވަޅުލަން ދާއިރުގަސް ވާހަކަ ދައްކާލާ އެއްބަޔަކު ފޯނާ ކުޅެ. އެއްވެސް ބަޔަކު ހިތަކަށް ނާރާ ތިމަންނާ އަދި އެއްދުވަހުން މިތަނަށް އައިސް އެނބުރި ގެޔަށް ނުދާނެ ދުވަހެއް އަންނާނެ. އިނގޭތޯ؟ އެކަ ސަހަރާ ތެރޭ މި ވައްދާ ހުންނަ ސަންދޯއްތައް ތެރެއިން ކޮންމެސް އެއް ސަންދޯކެއް ފަހަރެއްގަ ވެދާނެ ތިމަންނަގެ ސަންދޯކަށް ވެސް. ހަމަ މިހިރަ މަގުން ދިޔަ މީހަކު މަރުވި ވާހަކަ އޭރު އަޑުއިވެނީ. އެ ބުރިޖު ކައިރި މީހަކު މަރުވި ވާހަކަ. އިނގޭތޯ؟ ގެނބިގެން މީހަކު މަރުވި ވާހަކަ. މި އަބަދު އަޅުގަނޑުމެން ތަކުރާރުކޮށް އަޑުއަހަމުންދާ ވާހަކަ. އޭގެން ކޮންމެސް އެއް މަރެއް އެ އަހަރުމެންގެ މަރަށް ވެސް ވެދާނެ. އެހެން އަޅުގަނޑުމެން އެކަންކަމާ ބިރުވެތިވާންޖެހޭ އިނގޭތޯ؟ ޝޭޚް، މި ގޮތްނޭނގޭ މަރުގެ މި މައުޟޫޢު އަޅުމެން ކުރިއަށް ގެންދާއިރުގަ، ގޮތްނޭނގޭ މަރު ދެން މި ލަފްޒު މިހެން އެ ބޭނުންކުރޭ، މިސާލަކަށް ސިޔާސީ ގޮތުން ވެސް ހަމަ ބޭނުންކުރޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުން ސުވާލު ކޮށްލާ ހިތްވަނީ، އަނެއް ކުއްލިއަކަށް މަރު ނުވާނެތޯ ވަކި؟ ހަމަ އެ ވަރަށް މުހިއްމު ސުވާލެއް. ކުއްލިއަކަށް މަރު ހަމަ ވެދާނެ ކުއްލިއަކަށް މަރު ވާކަށް ނުޖެހޭތޯ؟ ނުޖެހޭތޯ؟ ނުވަތަ ނުހިނގާ ކަމެއްތޯ؟ ނުހިނގާ ކަމެއްތޯ، ހިނގަން ނުޖެހޭ ކަމެއްތޯ؟ އާދެ، މި އަނެއް ދީނީ މައުޟޫޢުތަކަށް ބަލާއިރުގަ ޙުސްނުލް ޚާތިމާ، އިނގޭތޯ؟ ހެޔޮ މަރާ، ސޫއުލް ޚާތިމާ ނުވަތަ ނުބައި މަރާ، މި ދެބައިގަ އެބަހުރި ދަންނަ ބޭކަލުންގެ ވާހަކަފުޅުތައް. އިނގޭތޯ؟ ހެޔޮ މަރަކީ ތިމާ އެ މަރަށް ތައްޔާރުވާން ފުރުޞަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ. އިނގޭތޯ؟ ހެޔޮ ޢަމަލެއްގެ މަތީގަ ވަނިކޮށް. ނުވަތަ ބަލަމާ ހިނގާ، އެމީހެއްގެ ދުލުން لا إله إلا الله މި ކަލިމަ އެންމެ ފަހުން ކިޔައިފި މީހާ ސުވަރުގެ ވަންނާނެތޭ. އެފަދަ ބަހެއް ދުލުން ބޭރުވެގެން ދާ މީހާ. ނުވަތަ އެމީހެއްގެ މަރާ ގުޅިގެން ހެޔޮލަފާ މީހުން އޭނާޔަކީ ރަނގަޅު މީހެއްކަމުގަ ސިފަކުރަމުންދާ މީހާގެ ވާހަކަ. އެކަމަކު އަޅުގަނޑު މިއަދު މި ދައްކަނީ ކުއްލި މަރުގެ ވާހަކަ. އިނގޭތޯ؟ ކުއްލި މަރަކީ ޤިޔާމަތުގެ ޢަލާމާތުގެ ތެރެއިން ހިމެނޭ ކަމެއް ކަމުގަ ބައެއް ބަސްފުޅުތަކުގައި އައިސްފަވޭ. އިނގޭތޯ؟ އެހެންވީމަ، އެއީ ވާނުވާއެއް ނޭނގެ، މަރުވި މީހާ މަރުވީ ކޮން ޙާލަތެއް ކަމުގަ ނޭނގެ، ގިނަ ފަހަރަށް ބެލެވެނީ ވެސް ކޮންމެސް ފާފައެއްގެ މަތީގަ، މަސްތުވާތަކެތީގަ އޯވަޑޯޒް ވެގެން އެކަހަލަ ގޮތަކަށް މަރުވެގެން ދާ ވާހަކަ. އިނގޭތޯ؟ އެހެންވީމަ، ކުއްލި މަރު ނުވަތަ ގޮތްނޭނގޭ މަރަކީ އަސްލު އަޅުންމެންނަށް ބޮޑަށް ބުރަވެވިގެންދަނީ ސޫއުލް ޚާތިމާ، ނުބައި މަރުގެ ތެރެއިން. އިނގޭތޯ؟ ދެން އަޅުންމެންނަކަށް މީހަކު މަރުވި ގޮތެއް ނޭނގޭނެ، އިނގިލީސް ދިން ނުކުރެވޭނެ. އެކަމަކު މިސާލަކަށް ބަލަމާ ހިނގާ ހަމަ ގަވާއިދުން ނަމާދު ކުރާ މީހަކު، ނުވަތަ ނަމާދުގަ ހުއްޓާ މީހަކު ނިޔާވެގެން ދިޔުން، ނުވަތަ މީހެއްގެ މަރުމަތީގަ ގާތްތިމާގެ މީހުން ޝަހާދަތް ލާދިނުމުން އެންމެ ފަހު ކަލިމައަކަށް لا إله إلا الله ކިޔާފަ މަރުވެގެންދާ މީހާ. އެބަ ފެނޭ އެފަދަ މަރުތައް ދުނިޔޭގެ އެއްކަންކޮޅުތަކުން. އެހެންވީމަ އެ ތަފާތު ލޯމައްޗަށް ފެނުނީމަ އެނގިގެން ދާނެ ދެއްތޯ؟ އަޅުގަނޑުމެންގެ ހަމަ މި މުޖުތަމަޢުގެ ހަމަ ތިކަހަލަ ޝޭޚް ތި ފާހަގަކުރި ރަނގަޅު ހެޔޮ މަރެއްގެ ގޮތުގަ ސިފަކުރެވޭ ކަހަލަ މަރާ އަދި ގޯސް ނުބައި ޢަމަލެއްގެ މަތީގަ ހުއްޓާ މަރުވާ ޙާލަތްތައް ވެސް ހަމަ އެބަހުރި އިނގޭތޯ އަޅުގަނޑުމެންގެ ތެރެއިން ދިވެހި ޒުވާނުން ވިޓްނަސް ކޮށްފަ. އޭގެ ތެރެއިން ހަމަ ޒުވާން ބޭފުޅެއް ހަމަ އަޅުގަނޑަށް ކިޔާދީފަ އެބަ ޕާޓީ ކުރަން ހުރި ޒުވާން ކުއްޖެއްގެ ވާހަކަ. ޕާޓީކޮށް ނަށާ، އަނެއްހެން ބުނަންޏާ ޑްރަގްސް ބޭނުން ކޮށްގެން އެ ހައިޕްގަ ހުރެގެން ނަށަމުން އުޅެނިކޮށް، އޭނަ ކިޔަމުން ދިޔަ އެއްޗެހީގެ ވާހަކަ އެބަހުރި ކިޔާދީފަ. އޭނަ ކިޔަން ފެށީ މީ ކޮން ބައެއް ހެއްޔޭ މިތާ މި އުޅެނީ؟ މި ފްލޯގަ މި އުޅެނީ ކޮން ބައެއް ހެއްޔޭ؟ އޭނަ ރުޅިވެސް އައިކަމަށްވޭ އެ މީހުންތައް އުޅޭތީވެ. ދެން ކައިރީގަ ތިބި މީހުންނަކަށް އެކަމަކު ނޭނގެ މީނަ މި ދައްކަނީ ކޮން ބައެއްގެ ވާހަކައެއްކަމެއް. އެކަމަ އޭނަ އެހެން ކިޔަ ކިޔާ ހުރެފަ ކުއްލިއަކަށް ހަމަ އެ ވަގުތު މަރުވެގެން ވެއްޓުނީ. މި ހަމަ ޒުވާން ޒުވާނޭ ބުނީމަ ދެން 20 އަހަރު މަތީ ދެން އަނެއްހެން 20 އަހަރާ 30 އަހަރާ ދޭތެރޭގެ ޒުވާން ކުއްޖެއްގެ ވާހަކަ މި ކިޔާދީފަ. އެ ފްލޯގަ އެވަގުތުގަ ތިބި ކުއްޖެއް ވެއްޖިއްޔާ ގައިމު މީގެން ވަރަށް ބައިވަރު އިބްރަތް ވެސް ލިބޭނެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ހަމަ ވިޓްނެސް ކުރި ކަމެއް މި ހެޔޮ މަރު، ހެޔޮ މަރެއްގަ މީހަކު ހަމަ ދޫކޮށްފަ ދިޔަތަން. ފުރުގާން މިސްކިތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭ ހަމަ މި ވަރަށް ލޮބުވެތި އަޚެއްގެ ބައްޕަ ހަމަ ވުޟޫކޮށްގެން މިސްކިތަށް އަރަން ދިޔަ ވަގުތުގަ ހަމަ ނިޔާވެގެން ވެއްޓި. ޝިފާ، އަޅުގަނޑަށް ފެނިގެން ދިޔަ ބޭރުގެ ޚަތީބެއް އިނގޭތޯ؟ އިމާމިޔާ ޚަތީބަކު ޚުތުބާ ދޭން ހުއްޓާ، ދެން ޚުތުބާ ދޭއިރު ވީޑިއޯ ކުރަމުން ދަންތަ؟ އޭނަ މަރުގެ، ހެޔޮ މަރުގެ ހަމަ ނަމޫނާ ގޮތުގެ ވާހަކަ އައިސްފަވަނީ. އޭނާގެ އެ ދަރުސްގަ އޭނަ ކިޔަމުން ދަނީ އެކަ އަޅުގަނޑު ދެންމެ ކިޔާދިން ޙަދީޘް. އެއީ، من كان آخر كلامه من الدنيا لا إله إلا الله. ޙަދީޘްފުޅު އަންނަނީ، އެމީހެއްގެ ދުލުން ބޭރުކުރާ އެންމެ ފަހު ކަލިމައަކީ لا إله إلا الله. އެ ހިސާބަށް ކިޔަން ވާއިރު އޭނަ މަރުވެގެން ވެއްޓެނީ. ޙަދީޘްފުޅު އަނެއްބައިގަ އޮންނަނީ دخل الجنة. އެމީހަކު ސުވަރުގެވަންތަވެރިއެކޭ. އެހެންވީމަ އެއީ ހެޔޮ މަރުކަން އެބަ އެނގޭ. އިނގޭތޯ ދެންމެ ގަނެ ޝިފާ އެ ފާހަގަކުރި ވާހަކަ. އިނގޭތޯ ކީރިތި ޤުރުއާންގަ އެއަށް ބާރު ލިބިދޭ އާޔަތެއް އެބަހުރި. އަލްއަންޢާމް ސޫރަތުގެ 93 ވަނަ އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، ولو ترى إذ الظالمون في غمرات الموت. އަނިޔާވެރިވީ މީހުން މަރުގެ އެ ސަކަރާތުގެ މަތީގަ ވާ ގަޑީގަ، والملائكة باسطو أيديهم أخرجوا أنفسكم. މަލާއިކަތުން އެބޭކަލުންގެ އަތްޕުޅުތަކުން އެމީހުންގެ ފުރާނަ ހިފަމުން ދާ ގަޑީގަ އެބޭކަލުން ވިދާޅުވާނެ، اليوم تجزون عذاب الهون بما كنتم تقولون على الله غير الحق. މިއަދު ތިޔަބައިމީހުންނަށް ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. އެހެންވީމަ، ނުބައި މީހާގެ ފުރާނަ ހިއްޕެވުމުގެ ވާހަކަ ޙަދީޘްފުޅުގަ އަންނަ ހިނދުގައިވެސް، އޭނާގެ ފުރާނަ ހަށިގަނޑުން ނިކުމެގެން ނުދިއުމަށްޓަކާ ފެތުރިގަނެގެންދޭ. އިނގޭތޯ؟ ޙަދީޘްފުޅުގަ އަންނަނީ، އެހިނދު މަރު ހިއްޕަވާ މަލާއިކަތުން އޭނާގެ ފުރާނަ ހަށިގަނޑުން ނެރޭނީ، ހިކި އޮފިގަނޑެއް ތެތް ކަފަގަނޑެއްގެ ތެރެއަށް ބާނާފަ، ދެން އެ ކަފަތައް އެ އޮފިގަނޑުން ނައްޓަން އެ ކުރާ މަސައްކަތް އެ ވޭނުގެ. އިނގޭތޯ؟ އެހެންވީމަ، ޝިފާ ތި ފާހަގަކުރީ، ޝިފާ، އެކަމާ ކުރިމަތިވެފައިވާ ހާދިސާ. އެހެން ނޫންތޯ؟ އެކަމް މިކަންކަން އިނގޭތޯ އަޅުގަނޑުމެންގެ ދީނުގަ ވަނީ ބަޔާން ކުރައްވާ ނުބައި މީހުންގެ މަރު އަންނަ ހިނދުގަ ހުރި ވޭނުގެ ވާހަކަ. އިނގޭތޯ؟ އެހެންވީމަ އެފަދަ ވޭނުގެ ވާހަކައެއް ނޫންތޯ އަޅުގަނޑުމެން މިއަދު މި ޕްރޮގްރާމްގަވެސް މި ދަން ގޮތްނޭނގޭ މަރު. އާއިލާ މީހުން އޭނަ ކަންބޮޑުވެގެން ހޯދަނީއޭ މި. ތިން ހަތަރު ދުވަސް ވެއްޖެ ނުފެންނަތާ. މަންމަޔަކަށް ބައްޕަޔަކަށް ގުޅަނީކީ ނޫން. އިނގޭތޯ؟ އެންމެން ކަންބޮޑުވެފަ އޮއްވާ ފެންނަނީ އޭނަގެ ކުނިވެފަވާ މަސްގަނޑު. ވަކި މީހަކަށް އަޅުގަނޑު އިޝާރާތްކޮށް މިކަހަލަ ކިތަން ހާދިސާތޯ ހުރީ. އަޅުމެންގެ ތެރޭގަ މައިންބަފައިންނަށް އެ ލިބޭ ކުއްލި ޝޮކު އެއްތޯ. އާއިލާ މީހުންނަށް އެ ލިބޭ ހިތާމަ. އަޅުމެންގެ ތެރޭގަ ވަރަށް ގިނައިން ހަމަ ކުދިން ގެއްލޭ. ދެން އަސްލު ގެއްލެނީކީ ނޫން. ފިލަނީ. ފިލަނީ. ދެން އާއިލާ ގެއްލެނީތަ ކޮންމެ ގޮތެއް ވިޔަސް އެއްތޯ. ދެން މިހާރު ގެއްލިއްޖިޔާ، އާއިލާ ގެއްލިއްޖިޔާ މިހާރު ވަރަށް ބޮޑަށް އަދި އިތުރަށް މިހާރު ކަންބޮޑުވާނެތާ. އެ ފަހަރެއްގަ އޭނަ ދިރިހުއްޓާ ނުވެސް ފެނިދާނެ. އެހެން ވަރަށް ބޮޑެތި މައްސަލަތަކެއް މި ހުންނަނީ އިނގޭތޯ. އަޅުމެން ޒުވާނުން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ބޮޑެތި ސިންގާ މައްސަލަތަކެއް މި ހުންނަނީ. މާނައަކީ އޭނަ އެކަނި ދަނީކީ ނޫނޭ. އެހެން އަދި މީހުން މިސާލަކަށް ހުރެދާނެ ދަރިން ވެސް އޭނަ ނޫނޭ، ދަރިން ވެސް އަނބިދަރިން ވެސް ހަމަ ތިބެދާނެ. ހާދަ ބޮޑެތި ކަންތަކާ ޖެހޭނެ އެމީހުން ދުނިޔޭގަ އިނގޭތޯ. ހާދަ ހާލުގަ ޖެހޭނެ. ދަރިންނަށް ހާދަ ނިކަމެތި ކަމެކޭ އިނގޭތޯ. ބައްޕައެއްގެ ތަރުބިޔަތާ ނުލާ ބޮޑުވެގެން ދިޔުން. ބައެއް ބައްޕައެއްގެ ޚަރަދު ނެތި އުޅެން ޖެހުން އިނގޭތޯ. އެމީހުންނަށް އެ ލިބެންޖެހޭ ބަފާވަންތަކަމުގެ ލޯބި، އާއިލީ ލޯބި ނެތި ބޮޑުވެގެން ދިޔާމަ އެކުދިން ގިނަ ފަހަރަށް ބިކަވެ، އެކުދިންނަށް ރަނގަޅު ތަރުބިޔަތެއް ނުލިބި، އެކުދިން މަގުމަތިވެގެން އަނެއްކާވެސް ނުރަނގަޅު އަޚުލާގުގެ ތެރެއަށް ދާ ކުދިންނަށް ވެގެން ދަނީ. އިނގޭތޯ؟ މުޅި މުޖްތަމަޢަށް މީގެ އަސަރު އެބަ ކުރޭ. ދެން މަސްތުވާތަކެތީގެ މައްސަލަ ބަލާފިއްޔާ ޝޭހު މި އެމީހުން ދުނިޔޭގަ ތިއްބަސް އެމީހުންގެ ފަރާތުން އުނދަގުލާ ކުރިމަތިލާން އެބަޖެހޭ. އެއަށްވުރެ ބައެއް އާއިލާތަކަށް ރަނގަޅު އޭނަ ދިޔަސް. ވަކި މިހާ ވަރަށް މީހުންގެ އުނދަގޫ ފޯރާ މީހުން އެބަ ތިއްބޭ އަޅުގަނޑު ތެރޭގަ. އޭނަ ދުނިޔޭގަ ހުރެގެން އުނދަގޫވާ މީހުން. ބައެއް މައިންބަފައިންގެ ދުލުން އެބަ އެކަހަލަ ނޭދެވޭ ބަސްވެސް އެބަ ބުނެވޭ. ކިހާ ވަރަކަށް ވާ އަޅުމެންގެ ބައެއް ޒުވާނުން ކަންތައް މައްޗަށް ދިޔާމެ ނުހެ މިހާ ވަރު ވާނެ. މައިންބަފައިން އެމީހުންގެ އަނބިދަރިން އެބަ އެދޭ އުއްމީދު އެބަ ކުރޭ. ވާހަކަ އޭނަ ލޯމަތިން ދާން. ކިހާ ވަރަކަށް އޭނަގެ ކަންތައް ނުބައިވެގެން ދިޔާ މިހާރު ވާނީ. ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް ދެއްތޯ؟ އެހެންވީމަ މި ވިސްނާން ޖެހޭ މައްސަލަ މި އިނގޭތޯ. އަދި ހަމަ އަޅުގަނޑު ހަމަ އަނެއްކާވެސް ހަނދާން އަޅުގަނޑު ކުރިން ދެންނެވި ފަދަ މި މައުޟޫގައި ދީނީ ވަރަށް ވާހަކަ ހުރި އިނގޭތޯ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅުމަތިން ޖަނާޒާއެއް ގެންދެވުނު ހިނދުގައި އެކަލޭގެފާނު ޙަދީޘް ކުރަނީ، مستريح ومستراح منه. އިނގޭތޯ؟ މުސްތަރީޙަކީ އެމީހަކަށް ރާޙަތެއް އަރާމެއް ލިބިފައިވާ މީހާ. އެއީ ދުނިޔޭގަ ކޮންމެ މީހަކުވެސް ބުރައަށް އިނގޭތޯ، ދުނިޔޭގެ ކެކުޅުންތަކަށް ވޭނާ މި ހުރިހާ ކަމެއްގަ މިއުޅެނީ. ހެޔޮލަފާ މީހާ މި ދުނިޔެއާ ވަކިވެގެން ދާ ހިނދު، އޭނަ ދުނިޔޭގެ ވޭންތަކާ، ދުނިޔޭގެ ހިތާމަތަކާ ގިލަންތައް އޭނައާ ވަކިވެގެން ދިޔައީ. ދެން އޭނައަކަށް ނެތް ދުނިޔޭގެ ގިލަންތަކެއް. އޭނައަށް އާޚިރަތުގައި އޮތީ ހެޔޮ ރަޙްމެއް އިނގޭތޯ. ދެން އޮތީ މުސްތަރާޙް މިން، އޭނަގެ ކިބައިން މީހުންނާ އަދި ދުނިޔޭގެ ދެން ވާ ދޫނި ސޫފާސޫފާ ޖަނަވާރުތައް ވެސް ސަލާމަތްވެގެންވާ މީހާ. އޭނަ ކިބައިން އެހެން މީހުންނަށް އަމާންކަން ލިބިގެންވާ މީހާ. ޢަލީ ހަމަ ތި ސިފަކުރި އެ ވާހަކަ އިނގޭތޯ ބައެއް މީހުންނަށް އެ މީހަކު ދުނިޔޭގަ ހުރެންވާ އުނދަގޫ އިނގޭތޯ، މަސްތުވާތަކެތި ބޭނުންކުރާ މީހަކު އާއިލާ ތެރޭގަ ހުރެންވާ އުނދަގޫ، ބައެއް އާއިލާތަކުން އެ އުފުލަމުންދާ ވޭން އިނގޭތޯ އެކަމުގެ ތެރޭގަ. އާއިލާ ގޭތެރޭގަ ހަމަނުޖެހުން އެހާ ބޮޑުވެގެން ދޭ އެބަ. އާއިލާ މީހުންގެ ދުލުން ބައެއް ފަހަރަށް ތި ފާހަގަކުރާހެން އެހެން ބުނެވޭއިރުގަ އޭނަ ދުނިޔެ ދިޔުމަކީ އެހެން މީހުންނަށް ހުރި ފަސޭހައަކަށް ރަނގަޅަކަށް ވެގެން މިދަނީ. ދެން މި އަނެއް ޝޭޚް ތި އަސްލު ތި ވާހަކަ ތިގޮތަށް ފާހަގަކުރީމަ ހިތަށް އަރަނީ މި ވަގުތުގަ މިސާލަކަށް ދެން އަޅުގަނޑުމެންގެ މި ޕޮޑްކާސްޓް އަޑުއަހާ ބޭފުޅުން ވެސް ހަމަ މި އެފަދަ ހާލަތެއްގަ ހުރި މީހެއް ވެއްޖިއްޔާ ހަމަ ދައްކައިގެން ވިޔަސް އޭނައަށް މި ފަހު ފުރުސަތެއްކަމުގަވެސް ވެދާނެ. އެހެންވީމަ އެ އުޅޭ މަގު އެހެންނު ދޫކޮށްލާފަ ހެޔޮ މަގަށް އައިސް މީހުން އޭނަ ދުނިޔޭގަ ހުރުން އެދޭ ކަހަލަ ހެޔޮ މީހަކަށް ވާން މަސައްކަތް ކުރާށޭ. އެހެންނު ޝޭޚް؟ އަޅުގަނޑު ހަމަ އެއްގޮތަކަށްވެސް މި ވާހަކަ މި ދައްކަނީކީ ބަޔަކަށް އިނގިލި ދިއްކުރާކަށް. އިނގޭތޯ އަނެއްކާ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަން ވެސް އުނދަގޫ. ކޮންމެސް މީހެއްގެ މަރާ ގުޅިގެން އެ މަރުގެ ހެޔޮ ވާހަކަ ނުވަތަ އެ މަރުގެ ނުބައި ވާހަކަ ޚާއްޞަކޮށް ދައްކާ ނަމަ، އާއިލާ މީހުންނަށް އޭގެ ކެކުޅުމާ ވޭނާ ލިބޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ނޯވޭ އެއްޗެއް ބުނެކެއް ދަނޑިވަޅުގަ އާއިލާ މީހުންގެ އިޙްސާސްތަކަށް ވިސްނާނެ. އިނގޭތޯ މީ ނުދައްކާ ވާވަރުގެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެންނާ މަރު އައިސް ބައްދަލު ކުރާ ހިނދުގަ އެ މަރަށް ތައްޔާރު ނުވެ ވާނަމަ، ދެން އެ ކުރިމަތި ވަނީ އަނެއް އަލީ މީ ހަމަ ޒުވާނުން ތެރޭގަ އޮންނަ ޓްރެންޑެކޭ އިނގޭތޯ މިހާރު ޣައިރު މުސްލިމުންގެ ތެރެއިން ދަސްވެގެން އައިސް މީހަކާ މަރުވާއިރަށް ރެސްޓް އިން ޕީސް. ރިޕް އިނގޭތޯ ކުރުކޮށްލާފަ. RIP. RIP. ހަމަ ކޮންމެ މީހަކު މަރުވިޔަސް ޣައިރު މުސްލިމަކު މަރުވިޔަސް. އަޅުގަނޑުމެންނަށް ކިހިނެއް އެނގެނީ އޭނަ ރެސްޓް އިން ޕީސް ކަމެއް؟ ދެން މީހަކު ބުނެދާނެ ތިހެން އަޅުގަނޑުމެންނަށް ކިހިނެއް އެނގެނީ އޭނަ ކޮންތާކަށް ކަމެއް ދިޔައީ ވެސް އިނގޭތޯ. އެކަމް އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީހިނދު އެބަ އެނގިގެން ދޭ ކަނޑައެޅިގެން ޝިރުކާ ކުފުރުގެ މަތީގަ ދެންމެ ޝިފާ ތި ފާހަގަކުރި ފަދައިން ވިޔާނުދާ އަމަލެއްގެ މަތީގަ ހުރެގެން މަރުވެގެން ދާ މީހާ ނުވަތަ ދުވަހަކު ނަމާދެއް ނުކޮށް ހުރެ މަރުވެގެން ދާ މީހާ ދެން އޭނައަށް އޮތީ ﷲ ތަޢާލާގެ ކޯފާއާ ޢަޛާބު އިނގޭތޯ. ބޭރުފުށުގެ އަމަލަށް އެހެންނު ޝޭޚް. ޝޭޚް ތި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ރެސްޓް އިން ޕީސް އެބަ ޖަހައޭ ހަމަ ސީދާ ހަމަ ކަނޑައެޅިގެން ކާފަރުން މަރުވީމަ ވެސް. މިސާލަކަށް މުސްލިމަކު އަދި ނަމާދު ނުކޮށް މަރު އެއެއްނޫ މައުޟޫޢަކީ. ސީދާ ކާފަރަކު މަރުވިޔަސް ހަމަ ރެސްޓް އިން ޕީސް އެބަ ޖަހައޭ. އަދި އެހެން ބުނެފަ ތިހެން ނުބުނާނެ ބުނެ ބުނެ ކިހިނެއް އެނގެނީ އޭނަ ދާނެ ތަނެއް. އެކަމް މި ﷲ ޝިރުކު ކުރުންމަތީގަ ތިމަންނަކީ ބުޑިސްޓެކޭ ބުނެގެން ބަލަމާ ހިނގާ މިސާލެއް އިނގޭތޯ. މިހާރު އައިފޯން އުފެއްދި، އައިފޯން ފަރުމާކުރި މީހާ ސްޓީވް ޖޮބްސް. އޭނަގެ މަރު ވަރަށް މަޝްހޫރު ވާހަކައަކަށް ވެގެން ދިޔަ. އޭނަ ބަޔޮގްރަފީސް ވަރަށް ބޮޑަށް ލިޔެވުނު އިނގޭތޯ. އޭނަގެ އާއިލާ ގުޅެނީ ސޫރިޔާއިން ހިޖުރަކޮށްފަ ހުރި ބައްޕަޔަކަށް އިނގޭތޯ. އެހެންވީމަ، އެކަމް ސްޓީވް ޖޮބްސްއަކީ އަމިއްލައަށް އޭނަ ބުނެ ތިމަންނަކީ ބުޑިސްޓެކޭ، ބުޑިޒަމް މަރޭ ތިމަންނަ ތަބާ. އެކަމް ބައެއް މީހުން ހަމަ އޭނަގެ މަރާ ގުޅިގެން ވެސް ހަމަ ސުވަރުގޭގެ މަތިވެރި ދަރަޖަތައް ދެއްވާށޭ ކިޔާ ހަމަ ދުޢާކޮށް އެބަ ހަދަ އިނގޭތޯ. އެކަމް ދެން ބުނާނަން އަނެއް މި ކަލޭމެންނަށް ކިހިނެއް އެނގެނީ މީގެ ހިތް؟ އޭނަ އަމިއްލަ ދުނިޔޭގަ އެކަން ބަޔާންކޮށް، އިނގޭތޯ ބަޔާން ކުރާނެ ދެގޮތް އެބައި. އަމަލުންނާ ބުނާ ބަހުންނާ. އެ ދެގޮތުން ވެސް އެމީހާ އުޅޭ ގޮތް އެނގުނީމަ އެއޮތީ ބުނެފަ ނޫންތޯ؟ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ހިތްފަޅާ ބަލަނީކީ ނޫން. ހެޔޮ މީހެއް ވެސް ނުބައި މީހެއް ވެސް އެއްވެސް މީހެއްގެ ހިތްފަޅާ ނުބެލޭނެ އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ އޭނަ ފޮރުވާ ކަންކަން. އަސްލު އަޅުގަނޑުމެން މިހާރު މުސްލިމުންނަށް ވީތީވެ ތިހެން ނުބުނެވޭނެ އެ ބުނެވެނީ ވަކި ހުދޫދެއް ވަކި އުސޫލެއް އޮންނާތީ ދެއްތޯ؟ އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ އަޅުގަނޑުމެންނަށް އެނގުން ލާޒިމް ކުރާ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. އިނގޭތޯ އެންމެ ކުރުކޮށް ދަންނަވާނަމަ އިސްލާމް ދީނުގެ ރުކުންތައް މިސާލަކަށް. އޭގެ ރުކުނަކަށް ކަނޑައެޅިގެން އިންކާރު ކޮށް، އަދި ރުކުނުގެ ތެރެއިން އަސާސީ ރުކުން، ﷲ މެނުވީ ހައްގުވެގެން އަޅުކަން ވެވޭ އިލާހަކު ނުވޭ. އިނގޭތޯ؟ ނުވަތަ ބަލަމާ ހިނގާ އިސްލާމް ކަމުގެ ރުކުންތައް، ޝަހާދަތުގެ ދެ ކަލިމައަށް ފަހު ނަމާދު ކުރުން. އަޅުގަނޑު ދެންމެ ފާހަގަކުރި ފަދައިން އެއްގޮތަކަށް ނަމާދު ނުކުރާ މީހަސް މަރުވީ މިއަދު ހަމަ އަޅުގަނޑުމެން ދުޢާ ކުރަނީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މި ދެންނެވިހެން ނުކެރޭނެ މީހެއްގެ މަރާ ގުޅިގެންނޭ މި ވާހަކަ ދައްކާކަށް އާއިލާ މީހުންގެ އިހުސާސްތަކަށްޓަކާ. އެކަމް އަޅުގަނޑު ހަމަ ހަނދާންވޭ މީގެ 10 ވަރަކަށް އަހަރު ކުރިން އަޅުގަނޑު ދަންނަ މީހެއްގެ މާމަ ނިޔާވި. ދެން މީހެއްގެ ގާތްތިމާގެ މީހަކު ނިޔާވީމަ ހެޔޮ އެއްޗެއް ބުނެވޭތޯ ބަލާނެ ހިތްހަމަޖައްސާ. އަޅުގަނޑު ބުނެފިން ދެން ފަތިސްދަޅައިގަ ނިޔާވީމަ އާންމުކޮށް މުސްކުޅިވެރިން ނަމާދަށް ތެދުވެ އުޅޭނެ. އެހެންވީމަ ތީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ނޫން އެއީ. ބުނި މާމަ ނަމާދެއް ނުކުރާނެ ބުނި. ފަތިހަށް ތެދުވެވުނަސް ދުންގަނޑެއް އަޅަންޓޭ ދާނެ ދުންގުޑުގުޑަށް. ނަމާދަކަށް ނާރާނެ. ދެން އަޅުގަނޑު ކީކޭތޯ ބުނާނެ؟ އާއިލާ މީހެއް މި ބުނަނީ މާމަ ނުކުރާނެ ނަމާދެއް. ދެން އެ މިސާލަކަށް ދެން އަޅުގަނޑުމެން އެއްޗެއް ބުނެފިއްޔާ ބުނާނެ މާ އަވަހަށް ޖަޖް ކުރަނީ. ކިހިނެއް އެނގެނީ އޭނަ ހިތުގަ އޮތް އެއްޗެއް؟ މީގަ އަނެއް އަޅުމެން ތެރޭގަ ޝޭޚް ހަމަ ތި ވަރަށް މުހިއްމު މައުޟޫޢު އަނެއްކާވެސް ހަމަ ތި ފެށުނީ އިނގޭތޯ. އުމުރުން ދުވަސްވީ މީހުން އަޅުމެން ތެރޭގަ އެބައުޅޭ އިނގޭތޯ ނަމާދު ނުކުރާ މީހުން. އެއްގޮތަކަށް ނަމާދު ނުކުރާ މީހުން. ސުބްޙާނަﷲ. އެއްގޮތަކަށް ނަމާދު ނުކުރާ މީހުން. އުމުރުން ދުވަސްވީ މީހުންގެ ތެރޭގަ. ދެން ކޮން ފުރުސަތެއް އޭނަ މިސާލަކަށް ޒުވާނެއް ވެއްޖިއްޔާ، ދުނިޔަވީ ގޮތުން ވިސްނިދާނެ. އޭނަ އަދި އެބަހުއްޓޭ ވަރަށް ބައިވަރު އަހަރުތަކެއް އުމުރެއް އެބައޮތޭ ވަރަށް ބޮޑު. އެކަމަކު އުމުރުން ދުވަސްވީމަ ދެން އޭނަ ކޮން އުއްމީދެއް އޮންނާނީ؟ ނަމާދު ނުކޮށް އޭނަ އެއުޅެނީ. لا إله إلا الله. އަދި ކީރިތި ޤުރްއާނު ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، حتى إذا جاء أحدهم الموت قال رب ارجعون. ކޮންމެ ނަފްސެއްގެ ކައިރިވެސް މަރު އަންނަ ހިނދު އޭނަ އެދެނީ އަލުން އެނބުރި ދުނިޔެއަށް ދިޔުމަށް. އެ ކީއްކުރަންތޯ؟ ނުދެއްކި ހުރި ދަރަނި ދައްކާކަށް، ނޭޅި ހުރި ގެ އިމާރާތް ފުރިހަމަ ކުރާކަށް، ފިހާރައިގެ ވިކުރާ ބަންދު ކުރާކަށް ނޫން އެނގޭތޯ؟ لعلي أعمل صالحا فيما تركت. ތިމަންނަ ނުކޮށް ދޫކޮށްލެވުނު ހެޔޮ ޢަމަލުތައް ކުރުމަށްޓަކާ. މި ހަމަ ކޮންމެ ނަފްސެއްވެސް މަރުމަތީގަ ކުރާ ހިތާމަ އެނގޭތޯ؟ އެކަމަކު މަރު އައިސް ޖެހުމުން، لا يستأخرون ساعة ولا يستقدمون. އެންމެ ހިނދުކޮޅެއް ވެސް ދެން ނޯންނާނެ އަވަސް ލަސްވުމެއް އެނގޭތޯ؟ ޝިމްމާނެ، ދެންމެ އަދި ތި ފާހަގަކުރީ އުމުރުން ދުވަސްވީ ބޭފުޅުންގެ ވާހަކަ. ނަމާދު އެއްގޮތަކަށް ވެސް ނުކުރޭ. މީގަ ހަމަ ދެން އަޅުގަނޑުގެ ތަޖުރިބާ އެނގޭތޯ؟ ދުވަސްވީ ބޭފުޅުން ވީމަ، މިސާލަކަށް ދެން އެ ދުވަސްވީ ބޭފުޅުންގެ ކައިރީގަ ނޫނީ އެ އުމުރުގެ މީހެއް ކައިރީގަ އެއްވުރެ އުމުރުން ކުޑަ މީހަކު ނަމާދުގެ ވާހަކަ ދެއްކީމަ، ނޫނީ އާއިލީ ގޮތުން ވެސް ގުޅުމެއް އޮތްޖިއްޔާމު ނަމާދު ކުރާށޭ ބުނެފިއްޔާމު، އޭނަގެ ހިތަށް އެބަ އާދޭ ކުޑަކުޑަ މި މާނައަކީ ބޮޑާވެރިކަމެއް. ކިބުރުވެރިކަމެއް. ނޭނގެ ނަމަވެސް. އެއީ ވާގޮތަކީ ތިމަންނަވުރެ ކުޑަ މީހެކޭ މީ. ހަގު މީހަކު ދޯ. މީނައަކަށް ނޭނގޭނެ އަހަންނަކަށް ގޮތްގޮތް ކިޔާދޭކަށެއް. އަހަންނަކީ މީނަވުރެ ބޮޑު ސީނިއާ މީހެކޭ. އެ މައްސަލަ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އަސްލު ހަގީގަތުގަ އުމުރުން ދުވަސްވީ މީހުން ހެޔޮކަންކަން ނުކުރެވި އެކަމަށް އެއްގޮތަކަށް ވެސް އަޅާ ނުލެވި ތިބޭ މީހުންނަށް އެ މަގަށް ދާން ވެސް ދިޔުން އުނދަގޫވާ ސަބަބަކަށް. ދެން އަނެއްކާ މި ބުނަނީ ނަމާދުގެ ވާހަކަ. މި ދައްކަނީކީ މިސާލަކަށް ކުޑަ ސުންނަތެއްގެ ވާހަކައެއް ނޫން. މިސާލަކަށް ކުރުމުން ސަވާބު ލިބޭ، ނުކުރުމުން އަޒާބު ނުލިބޭ ސުންނަތެއްގެ ވާހަކައެއް ނޫނޭ. ނަމާދުގެ ވާހަކައެއް މި ދައްކަނީ. އެހެން ވެއްޖާ ކިބުރުވެރިވުމުގެ މާނައެއް ނެތެއްނު މިއަކު. އޭގެ މާނައަކީ އަސްލު ހަގީގަތުގަ އެ މީހަކަށް ދީނުގެ މިހިރަ ރުކުންތަކާ އެކަމަށް އެ ދެވިފަހުރި މަކާނަ އޭނަ ނޭނގެނީއެއްނު. އަސްލު ހަގީގަތު އަގީދާގެ ބައިވަރު އެއްޗެއް އޭނަ ނޭނގޭ ކަމެއް އެނގެނީ އަސްލު. ޝޭޚް، މި އަޅުމެންގެ މިއަދުގެ އަނެއް ވަގުތު ވެސް ހަމަ ވަރަށް ބޮޑަށް ކުޑަތަން ވެފަ އިނގޭތޯ މިވަނީ. ދެން ގޮތްނޭނގޭ މަރާ ގުޅޭގޮތުން ވާހަކަ ދައްކާއިރުގަ ގޮތްނޭނގޭ މަރު އަޅުގަނޑު ހަމަ ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިން ގޮތްނޭނގޭ މަރު. ދެން މި ލަފްޒު ވަރަށް ބޮޑަށް އެ ބޭނުންކުރޭ ސޯޝަލް މީޑިއާގަ ސިޔާސީ ގޮތުން އިނގޭތޯ. މީހަކު މަރުވެއްޖެ ދެން އޭރެއްގަ އޮންނަ ސަރުކާރަކަށް އެ މަރު މި އަޅުވާ މަސައްކަތް ކުރަނީ އިނގޭތޯ. އަނެއްކާ ހަމަ ދިމާލަށް ހަމަ ވަޔަކި ބޮޑު ސިޔާސީ ލީޑަރުން ހަމަ ބުނެވޭ ބޯރި ހަމަ. ވަޔަކި ވެރިޔާއޭ މީގަ. އޭނަގެ އަތެއް އޭނަގެ އަތެއް އޮންނާނެ މީގަ. އެހާވަރަށް މީ ދުއްވާ. މިހެން މިކަންކަން ދުއްވާލާން އަޅުމެންނަށް ފަރުޖެއްސެން މީހެއްގެ މަރު އެހެންނު. މީހަކު މަރުވެގެން، އިންސާނަކު މަރުވެގެން ދީޖެ އިނގޭތޯ. އަދި މުސްލިމަކަށް ބުނާ މީހަކު މަރުވެގެން ދީޖެ. އަދި ހަމަ ތި ފާހަގަކުރި ފަދައިން ހަމަ ސިޔާސީ ބޭނުންތަކަށްޓަކާ މި މަރުގެ ވާހަކަ ދެކެވޭ އިނގޭތޯ. މަރު ކޮމިޝަނެއް ހަދާގެން އޭގެން ހައްލުވި މައްސަލައެއް ނެތް. އެތައް މިލިއަން ރުފިޔާ ދިޔަ އެތައް. ހަމަ ކޮންމެ ވެރިކަމަކާ އެއްކޮށް އެއާވެގެން ދޭ އެ ވާހަކަތައް ހަމަ އެބަޔަކު ބޭނުންވީމަ ސިޔާސީ ގޮތުން ދަމަން. އެކަމަކު ދަންނަންތޯ މަރަކީ ކުޅިވަރެއް ނޫނޭ. އެހެން ނޫންތޯ ވާނެ. މިހާރު ސިޔާސީ ގޮތުން ތިކަން ބޭނުންކޮށްގެން އެ ދެމީމަ އެ މަރުވި މީހާގެ އާއިލާއަށް ވެސް ކިހާ ބޮޑު ވޭނެއްތޯ އެ ހައްލު ލިބެނީ، ހައްލު ލިބެނީ އެގޮތަށް ވާހަކަ ދައްކާ އެބަ ހިފަހައްޓާލާ ސިޔާސީ ފަރާތްތައް ހަމަ. އަސްލު. އެކަމަކު އަދި ދަންނަވަންތޯ ވާހަކައެއް. މަރަކީ ކުޅިވަރެއް ނޫން. އެވަރަށް މާ ބިރުވެރި ކަމެއް އިނގޭތޯ. ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެން އެއީ އެއްކަލަ ސިޔާސީ ބޭނުމަކަށް ނުވަތަ ދެންމެ ތި ފާހަގަކުރަން ސޯޝަލް މީޑިއާގަ ލައިކްތަކެއް ގިނަ ކުރަން ވެގެން ބައެއްގެ ސަމާލުކަން ހޯދަން ކުރަންޖެހޭ ކަމެއް ނޫން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ހައިރާން ވަނީ މިގޮތަށް އެ މަރުވާ މީހާޔާ އޭނަގެ އެ އަމަލުތައް ތެރޭ އޭނަ ދެމިހުރިއިރުގަ އޭނައަށް މަގުދައްކަދޭން ތިބި ގާތްތިމާގެ މީހުން ވެސް ކޮބާބާއޭ ހިތަށް އަރަނީ އިނގޭތޯ. ހަމަ މި ވާހަކަ މިހެން ހަމަ ތި ސޯޝަލް މީޑިއާސް ގުޅުވާލަން އަޅުގަނޑަށް ވަރަށް ފަހުން ފެނުނު ވީޑިއޯގަ މި ފެންނަނީ އެކަލަ ސަލާން ޖަހަން ހަމަ މި އޭޓީއެމްތައް ކައިރީގަ މި ތިބެނީ ނޫންތޯ ހަމަ ޒުވާނުން އިނގޭތޯ. ހަމަ މި ސޯޝަލް މީޑިއާގެ ޕޯސްޓެއް މި އޭނަ ހަމަ އެއްކަ ނުހިނގިފަ ބަލި ހާލު ފާޑަށް އިންނަ މީހާ އިރުކޮޅަކުން ތެދުވެގެން ދާތަން ދެން މި އެއްކަލަ ވަޒީފާގެ އިންނަ ހާލަތާ ވަޒީފާ ނިމުނީމަ ގެޔަށްދާއިރު ހުންނަ ހާލަތެއް ކިޔާފަ އޭތި ވީޑިއޯ ހަދާފަ. ދެ ހާލަތުގެ ދެ ވީޑިއޯ އެތަ؟ އެކަމަކު މި ކުޅިވަރެއް ނޫން އިނގޭތޯ. މި ޒުވާނުންގެ ހާލަތު މި ދަސްތުވެސް މި ފެންނަނީ. އޭނާ ހަމަ އެކްޓު ޖައްސައިގެން ގޮސް އެ އުޅެނީ އެކަމުގެ ތެރޭގަ ލާރި ބައެއްގެ ހައްގު ހޯދަން އިނގޭތޯ. މައުޟޫ އަޅުގަނޑުމެން ގުޅުވާލާއިރު ހަމަ މިފަދަ ޒުވާނުންނެއް ނޫންތޯ މި ތަންތަނަށް ބިޒީ މި ތިބެނީ ވެސް އިނގޭތޯ. މަސްތުވާތަކެތީގެ ވަބާގެ ތެރެއަށް ވަދެ މި ތިބެނީ. އަޅުގަނޑުމެން މި ވާހަކަ ޕޮލިޓިސައިޒް ނުކޮށް އިނގޭތޯ. މި ހޭލުންތެރި ކުރުވުން. މަރަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކާ ކުރިމަތިވާނެ ހަގީގަތެއްކަން އެނގެން ޖެހޭ އިނގޭތޯ. އަނެއްކާ އަޅުގަނޑު މި ވާހަކަ ދައްކަމުން ދާއިރުގަ ތައުބާވުމުގެ ފުރުސަތު ﷲ ތަޢާލާ ވަނީ ވަރަށް ތަނަވަސްކޮށްލައްވާފައި. އަނެއްކާ އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ބައިވެރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ ކުރިއަށް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މި ވަނީ ޙައްޖުމަހުގެ އެންމެ މާތް ދުވަސްތައް އިނގޭތޯ. އެފަދަ ކޮންމެ އަޚަކު އިނގޭތޯ، ކޮންމެ އުޚްތަކު އަޅުގަނޑުމެންގެ އާއިލާ މެމްބަރަކު އެ މަގުން ދާނަމަ، އަޅުގަނޑުމެން އެބަޖެހޭ އެމީހުންނަށް ނަސޭހަތް ދޭން. އަޅުގަނޑުމެން އެބަޖެހޭ މިކަންކަމާ ކަންބޮޑުވާން އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ އޭނަ މަރުވީމަ ދެން މީހަކު އެ ވާހަކަ ދެއްކީމަ އެ ދައްކާ މީހާ އިނގިލި ދިއްކުރަން ނުވަތަ ހިތްހަމަނުޖެހެންވީ ވަގުތެއް ނޫން އެއީކީ. އޭގެ ބަދަލުގަ އެ ދުނިޔޭގަ ހުރެ އެ މީހާ ނުބައި މަގުން ދާކަން އެނގި އަޅުގަނޑުމެން ނަސޭހަތްދީ އޭނާ ރަނގަޅުކޮށް ސަލާމަތް ކުރަން މަސައްކަތް ކުރަން ޖެހޭ އެބަ. އެހެން ނޫން ނަމަ ހަމަ ފަހުން އަޑުއިވިގެން ދާނީ އަޅުގަނޑުމެން ގާތްތިމާގެ މީހަކު ހަމަ ކޮންމެސް ގެއެއްގެ ތެރޭގަ މަރުވެފަ އޮންނަ. ހަމަ ތިޔާއެކީ ޝޭޚް މި މަސްތުވާތަކެތީގަ މި ޖެހޭ ހަމަ ގިނަ ކުދިން ހަލާކު ވުމުގަ އެ އެތެރެ ކުރާ މީހުންނަށް އަޅަންޖެހޭ ފިޔަވަޅު ވެސް އެހެން ހަމަ އެހާ ހަމަ ވަރަށް މުހިއްމު ކަމެކޭ އަޅުގަނޑު ބުނާނެ. އަޅުގަނޑު ހަމަ ވަރަށް މި ސީރިއަސްކޮށް މި ވާހަކަ ދައްކަން ބޭނުންވާ ސަބަބަކީ އެ ކަން އެ ވިޔަފާރި ކުރާ މީހުން ހަމަ ވަރަށް ހަމަޖެހިލައިގެން އެ މީހުންނަށް ދެން އެ ދުނިޔެ މަތީގައި އުޅެވޭ ކަމަށް އެ މީހުންނަށް ގަބޫލު ކުރަނީ. އެކަމަކު އޭގެ ހިތި އެ މީހުންނަށް ޝޭޚް ހަމަ ފެނިގެން ނޫންތޯ ދާނެ. ހަމަ އެ މީހުންގެ ދަރިން ވެސް ހަމަ އޭގެ މި ވިކްޓިމަކަށް ވާ ދުވަހުން އެ މީހުންނަށް އިހްސާސް ކުރެވޭނެ އެހެން ބައެއްގެ ދަރިންތަކެއްކަން ތިމަންނަމެންނަށް ވެސް މި ހަލާކު ކުރެވޭނެ. އާދެ، ހަމަ މުޖްތަމަޢުގަ އަޅުގަނޑުމެން މި ކުރާ ކޮންމެ ވިޔާނުދާ ޢަމަލެއްގެ ނަތީޖާ އަޅުގަނޑުމެންނާ ހަމައަށް ވެސް އަންނާނެ އެނބުރި އިނގޭތޯ. ބަޔަކަށް ނުބައި މަގަށް މަގުދައްކާ މީހާ އެ ފާފަތަކަށް އަރައިގެން މީހުންނާ އެއްފަދަ ފާފަ ދެއްވާނެ ކަމުގަ ޙަދީޘްފުޅުތަކުގައި އެބައޮތް އިނގޭތޯ. އަދި ފާފައިގެ ވާހަކަ. ދެން ކޮބާތޯ ދެންމެ ޝިފާ ތި ފާހަގަކުރި ފަދައިން މަސްތުވާތަކެތި ގެނެސް އެތެރެ ކުރީމަ ތިމަންނަ ސަލާމަތްވެގެން ހުރެވޭނެ ހެން ހިތަށް އަރާނެ ހަމަ ތިމަންނަގެ ދަރިއަށްވެސް އޭގެ އަސަރު ކުރަމުންނޭ ދަނީ. ހަމަ އޭގެ ކުއްޖަކާ ގުޅިގެން ހަމަ އެ ނުބައި މަގުން ތިމަންނަގެ ދަރިފުޅުވެސް ގޮސްދާނެ. މާދަމާވެސް އޭނަގެ ދަރި އެކަމާ ހަމަ ޖޮއިން ވުން އަދި އަނެއްކާ މީގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ ބައެއްފަހަރު ހަމަ އެބަ ފެނޭ އިނގޭތޯ ހަމަ ރާއްޖެ އެތެރެކުރި މަސްތުވާތަކެތި ވީނުވެ ނުވެ ގެއްލިގެން ދާ ކަސްޓަމްސް އަތުގަ ހުރެފަ ގެއްލިގެން ދިޔަ ވާހަކަ. ދެން ހަމަ އެންމެން ތިބެންވީ މި ވާހަކަ ދައްކަން. ކޮންމެސް އޭރެއްގަ އޮންނަ ސަރުކާރާ އެއްކޮޅަށް ނުވަތަ އިދިކޮޅަށް އެ ވާހަކަ ދައްކަމުން ދާންވީ. ކޮންމެ މަރެއްވެސް ހަމަ އެހެން މިދަނީ އިނގޭތޯ. މަރުގެ ވާހަކަ ދައްކާފަ، ކޮންމެސް ބަޔަކަށް އިނގިލި ދިއްކޮށްފަ، ސިޔާސީ މަންފާއެއް ނަގާ ނިންމާލީމަކާ މިކަން ހަމައެއް ނުޖެހޭ. މީގަ ހަމަ އެކަށީގެންވާ ފިޔަވަޅު ނޭޅެނީ. އިނގޭތޯ. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އަދި މިހާތަނަކަށް އެއްވެސް ސަރުކާރަކުން، އެއްވެސް ސަރުކާރަކުން މަސްތުވާތަކެތީގެ މައްސަލާގަ އެކަށީގެންވާ ފިޔަވަޅު އެޅި މަންޒަރެއް އެއްވެސް ސަރުކާރަކުން އަޅުގަނޑަކަށް ނުފެނޭ އަދި. އެ ހަމަ ވަރަށް ހާދަ ހިތާމަވެރި، ހާދަ ބޮޑު މައްސަލައެކޭ މީ. އެ ހަމަ މި ގައުމީ ފެންވަރުގަ ބަލައިގެން ކުރަންޖެހޭ ވަރުގެ ކަމެއް. ހަމަ އެ ލެވެލްގަ ކުރަންޖެހޭ. އެއީ މައްސަލަޔަކީ މި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އޭތި އެވޭލަބަލް ވެފަ އަބަދުވެސް އޮންނަ އެ އޮތުން އޭތި އެބަޖެހޭ ހުއްޓެން. އެކަން އެބަޖެހޭ ހަމަ ވަގުތުން ވަގުތަށް ވެސް ހުއްޓޭނެ މަގުތައް ފަހިކުރަން. އަނެއްކާ ޝިފާ އަޅުގަނޑުމެންގެ މައުޟޫޢާ ތި މަސްތުވާތަކެތި މައުޟޫޢާ ގުޅުން ހުރި ވަރަކީ ހަމަ ހަބަރުތަކުގައި އެބަ ގެނެސްދޭ މިވެނި ވައްތަރެއްގެ ނުރައްކާތެރި ޑްރަގްސްއެކޭ މި ބޭނުންކޮށްފިޔާ މަރުވާނެ. އޭތި ބޮއެގެންނޭ، އޭތި ބޭނުންކޮށްގެންނޭ އޭނަ އޯވަޑޯސް ވީ. މި ދޭތެރޭ ވެސް އަޅުގަނޑުމެންނަށް އިވުނޭ މި ކޮންމެސް ޗައިނާ ކޮންމެސް ނަމެއް ދީފަ އިންނަނީ އެ ޑްރަގް ވާހަކަ. އެ ދެން މާ ނުރައްކާ އެއްޗެއް އެ ބޮއެފިޔާ މަރުވާނެ ދެން. އެހެންވީމަ އޭގެ އެތެރެ ކުރި މީހުން އޭނަގެ މަރުގެ ޒިންމާ ނަގަން ނުޖެހޭނެ ގޮތެއް އޮންނާނެތޯ؟ މިސާލަކަށް. އޭގެ ވާގޮތަކީ ސީދާ ޑައިރެކްޓް ޒިންމާޔާ ﷲ ގެ ޙަޟްރަތުގައި އޭނަ ހުރި ފާފައާ ދެބައިސް އެބަ. މީހަކަށް މަސްތުވާތަކެތި ނުވަތަ ޒަހަރެއް ބޯން ދިޔަ މީހާއަކީ ހަމަ އޭނަ ގަތުލު ކުރި މީހާ ވެގެންދާނެ. އިނގޭތޯ؟ އެ ކިހާ ނުރައްކާ މައްސަލައެއް ހަގީގަތުގަ. މީގަ އަދި ޑީލު ކުރާ މީހުން ހަމަ އެބަ ތިއްބޭ އިނގޭތޯ ނުބޯ. އެހެނަސް އެމީހުންގެ ކަމަކީ ޑީލު ކުރުން. މިލިއަނަރުން ހަމަ. ދެން އަނެއް ނޭނގޭ މިލިއަނަރުން. އަދި އެމީހުން މިލިއަނަރު ވެގެން އިނގޭތޯ ބޮޑެތި ކާރުތަކުގައި އިނގޭތޯ އެމީހުން އެ ގޯތިތަކާ ފްލެޓްތަކުގައި ރީތި ހެދުން ލައި ނުކުންނައިރުގަ ކޮން ހިތްހަމަޖެހުމެއްތޯ ލިބޭނެ؟ ﷲ ތަޢާލާ ޙަރާމް ކުރެއްވި ފައިސާގަ ނޯންނާނެ ބަރަކާތެއް. ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ބޭރަށް ފެނިދާނެ އެމީހުން ވަރަށް ޕޮޝް ލައިފެއް އުޅޭތަން. އިނގޭތޯ؟ ވަރަށް ބޮޑު ކާރެއްގަ އުޅޭތަން ނުވަތަ ވަރަށް މުއްސަނދި. އަނެއްކާ ދެން އެ ނުކުންނަ ޒުވާނުން އެޔަށް މި އަނެކަތި ފޯކަސް އަނެއްކާ އެ ހުރިހާ މުއްސަނދިކަމާ ތަނަވަސްކަމެއްގެ ފަހަތުގަ އޮންނާނެ ހިތާމަތައްކަން ކަށަވަރު. އެހެންވީމަތޯ މި އަޑުއަހަނީ ދެން އެނގޭގެން ކޮންމެސް މީހަކު އަމިއްލައަށް ދަންޖެހިގެން މަރުވާ ވާހަކަ. އެއްނުން އަޅުގަނޑު މި މައުޟޫޢާ މި ގުޅޭ ހިސާބަކީ. އަޅުގަނޑުމެން މި މައްސަލަ ދެން ވަރަށް ތޯތޯ ގޮތަކަށް ދެކެނީ އަސްލު ހަގީގަތުގަ. މިސާލަކަށް ބުނަންޏާ ޒުވާން މި އުމުރު ފުރާގެ މީހުން އަދި އުމުރުން ބޮޑެތި މީހުން ހަރު މީހުން ވެސް މި ޑްރަގްގެ ވިޔަފާރީގަ މި ދެން ވަރަށް ސިމްޕަލް ދެން އެހާ ބޮޑު ކަމަކަށް އޭނައަކަށް ނުވޭ ހަގީގަތު. އެކަމަކު މީ ވަރަށް ސީރިއަސް މައްސަލައެކޭ. އޭނަގެ ދިރިއުޅުމާ އޭނަގެ އާއިލާ ވެސް މީގެ ނުރައްކާ އަންނާނެކަން އޭނަ ދަންނަން ޖެހޭ ހަގީގަތުގަ. އެކަމަކު އެ ހަމަ ބޮލާލާ ޖަހައިގެން ކުރިއަށް ދަނީ ހަމަ އެ. ކޮންމެއަކަސް މިއަދު ހަމަ އަނެއްކާވެސް ހަމަ ނިންމާލަން މި ޖެހެނީ. އަޅުގަނޑުމެންގެ ވަގުތު ހަމަވެއްޖެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ޖަޒާކުމުއްލާހު ޚައިރަން. އާދެ، މިއަދު ކުރިއަށް މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 119 ވަނަ ޕްރޮގްރާމް. އަދި ގޮތްނޭނގޭ މަރު މި މައުޟޫޢުގަ އަޅުމެންނަށް މުހިންމު މައުލޫމާތުތަކެއް ދެވިއްޖެ ކަމަށް ޤަބޫލު ކުރަން. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހު 2 ޖަހާއިރު ތިމަންނަ ބައްދަލުކޮށްލާނަން. އަޅުގަނޑު ދުޢާއަކީ އަޅުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮގޮތަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާ. އަޅުމެންގެ މަރަކީ ހެޔޮ، ރަނގަޅު، ރީތި މަރެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.